칠흑 같은 어둠이 내려앉은 숲을 찢어발기는 듯한 기괴한 파열음과 함께 살점이 뜯겨나가는 처절한 비명이 얼어붙은 대기를 진동시켰다. 칼날 같은 삭풍이 휘몰아치는 산등성이를 넘던 약촉군 백하는 고막을 찌르는 짐승의 단말마에 그만 발을 헛디뎌 깎아지른 비탈길을 수십 보나 굴러 떨어지고 말았다. 온몸이 찢기고 부서지는 듯한 고통 속에서도 그의 코끝을 강렬하게 찌른 것은 매서운 겨울바람에 섞여 날아온 짙고 비릿한 선혈의 냄새였다. 눈보라가 시야를 가리는 와중에도 핏빛으로 물들어가는 하얀 설원이 달빛 아래 선명하게 드러나자 백하는 공포에 질린 채 덜덜 떨리는 손으로 자신의 입을 틀어막았다. 숨을 죽이고 피비린내의 근원지로 엉금엉금 기어간 백하의 눈앞에 펼쳐진 광경은 지옥 그 자체였다. 어른 팔뚝만 한 굵기의 시검은 무쇠에 덫이쩍 벌어진 아귀처럼 땅에 박혀 있었고 그 잔혹한 이빨 사이에는 갓 태어난 새끼 고양이 같기도 하고 범의 새끼 같기도 한 기이한 생명체가 허리가 반쯤 잘려나간 채 피를 토하고 있었다. 눈처럼 시린 은백색 털은 이미 검붉은 피로 엉겨 붙어 있었으나 그 작은 몸뚱이에서 뿜어져 나오는 신비로운 광채는 짙은 어둠 속에서도 형형하게 빛을 발하고 있었다. 짐승은 으스러진 뼈의 고통 속에서도 숨을 헐떡이며 앞발로 빙판을 긁고 있었고 그 긁힌 자국마다 선혈이 배어나와 끔찍한 자국을 남겼다. 백하는 짐승을 얽어맨 강철덫의 표면에 새겨진 섬뜩한 붉은 문양을 발견하고는 심장이 사르는 듯한 두려움에 사로잡혀 뒷걸음질을 쳤다. 그것은 일대의 생사 여탈권을 쥐고 흔드는 무자비한 영주 황대감의 표식이었으니 이 산중에 덫을 놓아 산짐승의 씨를 말리는 자가 바로 그였던 것이다. 아이고 맙소사, 저 덫을 건드렸다가는 내 목숨은 물론이거니와 일가 친척까지 뼈도 추리지 못할 터인데 이를 어찌한단 말이냐. 백하는 속으로 절망적인 비명을 지르며 짐승의 참혹한 꼴을 외면하려 고개를 돌렸지만 그 순간 짐승의 커다란 황금빛 눈동자와 시선이 얽히고 말았다. 그 황금빛 눈동자는 죽음의 문턱에 선 한낱 미물의 것이라고는 믿기지 않을 만큼 깊고 처연한 슬픔을 담고 있었다. 짐승의 눈망울에서 흘러내린 투명한 눈물이 핏물과 섞여 얼어붙은 땅에 툭 떨어지는 순간 백하의 귓가에는 살려달라는 애원 대신 차라리 이 끔찍한 고통을 끝내달라는 무언의 절규가 환청처럼 울려 퍼졌다. 칼바람이 백하의 해진 적삼을 뚫고 들어와 얼어붙은 살캐를 베어내는 듯 했지만 백하의 가슴 깊은 곳에서는 이 가엾은 생명을 차마 모른 척하고 발길을 돌릴 수 없다는 뜨거운 연민이 미친 듯이 솟구쳐 오르고 있었다. 평생을 가난한 약촉군으로 살며 짐승의 똥을 밟고 자란 그였으나 억울하게 목숨을 잃어가는 생명 앞에서는 언제나 자신의 먹을거리조차 내어주던 미련하리만치 선량한 사내였다. 황대감의 수하들에게 걸리면 능지처 참을 당한 채 저작거리에 내걸릴 것이 불보듯 뻔한 일이었지만 백하는 이미 이성을 잃은 사람처럼 짐승을 짓누르고 있는 거대한 무쇠 덫으로 달려들었다. 조금만 참거라. 내 어찌든 널 꺼내줄 터이니 제발 숨을 놓지 말거라. 백하는 갈라진 목소리로 울부짖으며 맨손으로 얼어붙은 강철 톱니바퀴를 쥐고 힘껏 벌리기 시작했다. 손바닥에 여린 살점들이 날카로운 무쇠뿔에 찔려 갈기갈기 찢어지고 붉은 피가 분수처럼 쏟아져 내렸지만 백하는 고통조차 잊은 채 이빨을 꽉 깨물고 온몸에 체중을 실어 덫을 벌리려 안간힘을 썼다. 짐승은 백하의 피가 자신의 상처 위로 뚝뚝 떨어지는 것을 보며 놀란 듯 가늘게 몸을 떨었고 백하의 필사적인 온기에 반응하듯 미약하게나마 남아있는 기운을 쥐어짜내어 덫에서 빠져나오려 꿈틀거렸다. 뼈와 살이 갈라지는 듯한 끔찍한 마찰음이 눈보라 속으로 흩어지고 마침내 백하의 소나귀에서 터져나온 괴력 덕분에 무쇠덫의 이빨이 아주 미세하게 틈을 보인 찰나를 놓치지 않고 짐승이 비틀거리며 빠져나왔다. 짐승이 덫에서 벗어나는 순간 거대한 쇠덩이가 다시 무서운 속도로 닫히며
백하의 소매자락을 무참히 찢어발기고 흙바닥에 깊숙이 처박혔다. 백하는 뒤로 나자빠지며 거친 숨을 토해냈고 피투성이가 된 자신의 두 손이 마치 불에 타는 듯한 극심한 고통에 몸부림쳤다. 그러나 자신이 살려낸 그 기이한 생명체가 눈밭 위에 쓰러져 가쁘게 숨을 쉬고 있는 모습을 보자 그는 재빨리 자신의 낡은 누더기 겉옷을 벗어던지고 짐승의 차가운 몸뚱이를 감싸 안았다. 짐승의 은백색 털은 만지는 것만으로도 서늘한 기운이 느껴졌지만 그 안에서 아주 작게 뛰고 있는 심장의 박동은 백하에게 알 수 없는 거대한 위안을 안겨주었다. 사방은 이미 분간할 수 없을 정도로 짙은 눈보라에 휩싸여 있었고 덫이 부서지는 파열음을 듣고 황대감의 잔혹한 사냥개들이 언제 들이닥칠지 모르는 일촉즉발의 상황이었다. 백하는 짐승의 흔적을 지워야 한다는 본능적인 직감에 따라 피로 얼룩진 눈밭을 자신의 몸으로 이리저리 구르며 핏자국을 흩어놓고는 발목까지 푹푹 빠지는 설산을 향해 미친 듯이 달리기 시작했다. 가시덤불이 백하의 얼굴과 다리를 사정없이 핥히어 생채기를 냈지만 그는 품속에 아는 작은 생명이 얼어 죽을까 노심초사하며 자신의 체온을 모두 나누어 주려는 듯 더욱 몸을 웅크린 채 내달렸다. 백하가 살고 있는 곳은 태백산맥의 가장 척박한 골짜기에 자리 잡은다. 쓰러져가는 낡은 움막뿐이었다. 굶어 죽지 않기 위해 절벽을 타며 희귀한 약초를 캐어 관아에 바치고도 돌아오는 것은 헐벗은 삶과 관리들의 매질 뿐이었던 그의 인생은 억울함 그 자체였다. 지난 가을 탐관오리인 황대감이 부역을 피하게 해준다는 명목으로 마을 사람들의 얼마 남지 않은 식량마저 빼앗아 갔을 때에도 백하는 분노를 삼키며 묵묵히 산에 올랐었다. 그 잔인무도한 황대감이 왜 이토록 험준한 산속 깊은 곳까지 덫을 놓아 이 신비한 짐승을 잡으려 했는지 알 수 없었으나 직감적으로 이 짐승이 평범한 산짐승이 아님을 깨닫고 있었다. 움막에 도착한 백하는 덜덜 떨리는 손으로 아궁이에 마른 장작을 밀어넣고 부싯돌을 쳐 힘겹게 불을 지폈다. 매캐한 연기가 비좁은 움막 안을 가득 채우자 그제야 조금씩 얼어붙었던 몸이 녹아내리는 듯했지만 품속에 안긴 짐승의 상태는 말이 아니었다. 허리춤에는 강철 덫이 남긴 무자비한 이빨 자국이 깊게 패어 하얀 뼈가 드러날 지경이었고 상처 부위에서는 끊임없이 검붉은 피가 흘러나와 백하의 누더기를 흥건하게 적시고 있었다. 백하는 급히 벽장 구석에 고이 숨겨두었던 죽어가는 사람도 살린다는 귀한 산삼의 잔뿌리와 지혈의 탁월한 약초들을 꺼내어 입으로 지식이기 시작했다. 약초를 씹어 만든 즙을 짐승의 끔찍한 상처 부위에 조심스레 바르고 깨끗한 배조각으로 단단히 싸매어 지혈을 시도하자 짐승은 찢어지는 고통에 가냘픈 비명을 내지르며 백하의 손목을 날카로운 이빨로 낸 물어볐다. 백하는 살점이 떨어져 나가는 듯한 통증에 눈앞이 번쩍였으나 비명을 삼키고 오히려 피가 흐르는 자신의 손을 짐승의 입술에 가져다 대며 속삭였다. 괜찮다. 다 괜찮아질 것이야. 이 못난 놈의 피라도 마시고 제발 기운을 차리거라. 짐승은 백하의 진심, 어린 눈빛과 따뜻한 피의 온기에 놀란 듯 물었던 이빨을 스르르 풀고는 거친 숨을 고르기 시작했다. 움막 밖에서는 여전히 매서운 눈보라가 문풍지를 찢을 듯이 몰아치며 당장이라도 작은 초가집을 삼켜버릴 듯 맹위를 떨치고 있었다. 백하는 밤새도록 짐승의 곁을 떠나지 못한 채 뜬 눈으로 밤을 지새웠고 혹여나 짐승의 체온이 떨어질까 자신의 몸으로 짐승을 빈틈없이 감싸 안아 온기를 전했다. 짐승의 은백색 털에서 미세하게 뿜어져 나오는 신비로운 빛은 마치 달빛을 머금은 듯 영롱하게 반짝였고 그 빛이 백하의 지친 얼굴을 비출 때마다 그는 알 수 없는 뭉클함에 휩싸여 소리 없는 눈물을 훔쳐야만 했다. 날이 밝아오자 눈보라는 거짓말처럼 jes었으나 백하의 마음속에는 무거운 먹구름이 짙게 깔리기 시작했다. 황대감의 그 무시무시한 덫이 망가진 것을 사냥꾼들이 발견하는 것은 시간 문제였고 무쇠마저 부러뜨린 괴력을 추적하다 보면
산짐승의 발자국이 아닌 사람의 발자국과 핏자국이 이 빈민촌으로 향해 있다는 것을 눈치챌 것이 뻔했기 때문이다. 백하는 잠든 짐승의 머리를 쓰다듬으며 창밖에 눈 덮인 산등성이를 불안한 시선으로 바라보았다. 멀리서 산짐승의 우짖는 소리인지 아니면 수색에 나선 사냥개들의 짖는 소리인지 모를 환청이 들려오는 듯하여 백하는 덜컥 겁이나 마른 침을 꿀꺽 삼켰다. 그의 불안을 증명이라도 하듯 마을 어귀 쪽에서 요란한 말발굽 소리와 함께 쇳소리가 섞인 사람들의 거친 고함 소리가 메아리쳐 들려오기 시작했다. 황대감의 수하들이 벌써 산을 뒤지고 내려와 마을을 쑥대밭으로 만들고 있는 것이 분명했다. 백하는 사색이 되어 자리에서 벌떡 일어났고 상처를 싸맨 채 얕은 숨을 쉬고 있는 짐승을 다급히 들어 올려 방바닥 밑에 파놓은 좁고 어두운 감자골 속으로 숨기려 했다. 짐승은 어둠 속으로 밀어 넣어지는 것에 저항하며 가느다란 소리로 울부짖으려 했으나 백하가 떨리는 손으로 짐승의 주둥이를 살며시 감싸쥐며 단호하게 말했다. 내 목숨이 끊어지는 한이 있더라도 널 그 악마들의 손에 넘기지는 않을 것이다. 쥐 죽은 듯이 여기 숨어 있거라. 절대 소리를 내어선 아니 된다. 백하는 눈물이 그렁그렁한 눈으로 짐승의 황금빛 눈동자를 깊숙이 들여다보며 다짐하듯 말하고는 감자굴의 나무 뚜껑을 닫고 그 위에 낡은 멍석을 덮어버렸다. 곧이어 움막에 허술한 살인문이 산산조각이 나며 무장한 장정들이 흙발로 들이닥쳤고 서슬퍼런 칼날이 백하의 목덜미를 향해 뱀처럼 번뜩이며 날아들었다. 산산조각이 난 살인문의 잔해 위로 살을 에이는 듯한 매서운 겨울바람이 밀려 들어오며 좁은 움막 안의 매캐한 연기를 단숨에 흩어버렸다. 흙발을 한 채 들이닥친 황대감의 사냥개들은 흡사 피에 굶주린 늑대 떼와 같았고 그들의 선두에 선 수석 호위무사 구호의 시퍼런 칼날은 이미 백하의 앙상한 목덜미를 겨누고 있었다. 내 이놈 천하의 미천한 약초꾼 주제에 감히 대감마님께서 친히 설치하신 신성한 무쇠 덫을 훼손하고 도망친 것이냐. 구호의 짐승 같은 포효가 좁은 방안을 찢을 듯이 울려 퍼지자 백하는 목덜미에 닿은 서늘한 쇳덩이의 촉감에 온몸의 털이 곤두서는 듯한 극심한 공포를 느꼈다. 백하는 덜덜 떨리는 턱을 애써 진정시키며 바닥에 납작 엎드린 채 자신의 피투성이가 된 두 손을 필사적으로 등 뒤로 숨기며 더듬거리는 목소리로 변명을 쏟아내었다. 아이고 나으리 소이는 그저 새벽녘의 산등성이를 타다 발을 헛디뎌 굴러떨어졌을 뿐이옵니다. 덫이라니요 당치도 안 싸웁니다. 소인 같은 천것이 어찌 대감마님의 물건에 감히 손을 대겠습니까? 그의 목소리는 참을 수 없는 두려움으로 심하게 갈라져 있었으나 방바닥 밑 어두운 감자굴 속에 숨겨둔 작고 여린 생명을 지켜내야 한다는 절박함이 그의 구렁이네 흐려지는 정신을 간신히 붙잡고 있었다. 구우는 백하의 변명 따위는 안중에도 없다는 듯 코웃음을 치며 두꺼운 가죽신을 신은 발로 엎드려 있는 백하의 옆구리를 무자비하게 걷어찼다. 둔탁한 파여름과 함께 백하의 입에서 억눌린 비명이 터져 나왔고 그는 갈비뼈가 부러지는 듯한 끔찍한 고통에 몸을 둥글게 말며 방바닥을 뒹굴었다. 닥쳐라 이 비루한 놈. 눈밭에 찍힌 핏자국이 내 놈의 이 누더기 움막까지 곧장 이어져 있거늘 어디서 감히 얄팍한 새치열을 놀려 내 눈을 속이려 드느냐. 당장 그 요망한 짐승을 숨겨둔 곳을 불지 못할까. 구호는 분노로 일그러진 얼굴로 백하의 상투를 거칠게 움켜쥐고는 그대로 집 밖에 꽁꽁 얼어붙은 눈밭으로 질질 끌고 나갔다. 움막 밖으로 끌려 나온 백하의 눈앞에 펼쳐진 광경은 그야말로 아수라장이 따로 없는 생지옥이었다. 황대감의 잔혹한 수하들은 이미 가난한 화전민들이 모여 사는 작은 마을 전체를 쑥대밭으로 만들고 있었고 곳곳에서 솟아오르는 시뻘건 불길과 매캐한 검은 연기가 눈 내리는 아침 하늘을 처참하게 뒤덮고 있었다. 갓난 아이를 품에 안고 울부짖는 아낙네들의 처절한 비명과 살림살이를 지키려다
무자비한 몽둥이 찜질을 당해 피투성이가 되어 쓰러진 노인들의 신음소리가 백하의 귓가를 어지럽게 때리며 그의 가슴을 갈기갈기 찢어놓는 듯했다. 구호의 손짓 하나에 몽둥이를 든 덩치 큰 장정 셋이 백하를 향해 달려들었고 자비 없는 폭행이 얼어붙은 대지 위에서 잔혹하게 시작되었다. 참나무 몽둥이가 백하의 등과 다리를 내리칠 때마다 끔찍한 마찰음이 눈보라를 뚫고 울려 퍼졌고 백하의 찢어진 옷자락 사이로 붉은 선혈이 튀어올라 하얀 눈밭을 섬뜩한 핏빛으로 붉게 물들였다. 백하는 살점이 떨어져 나가고 뼈가 으스러지는 극심한 고통 속에서도 이빨을 꽉 깨물고 신음조차 내지 않으려 안간힘을 썼으며 오직 자신의 시선이 감자굴이 있는 움막 쪽을 향하지 않도록 바닥에 흙만 뚫어지게 응시했다. 매질을 지켜보던 구호가 허리춤에서 섬뜩한 붉은 빛이 감도는 부적을 꺼내어 흔들며 악독한 미소를 지은 채 그 숨을 헐떡이는 백하를 향해 조롱하듯 소리쳤다. 내 놈이 정녕 그 짐승이 무엇인지 알고도 목숨을 걸어 숨기는 것이냐. 그놈은 평범한 들짐승이 아니라 대감마님께서 불로장생의 영약을 만들기 위해 흙무녀를 동원해 쳐놓은 흙주술에 덫에 걸린 영물이란 말이다. 그 섬뜩한 선언에 백하는 순간 눈앞이 아득해짐을 느꼈고 지난밤 짐승을 옥죄고 있던 강철덫의 붉은 문양에서 뿜어져 나오던 사악한 기운의 정체가 바로 피비린내 나는 흙주술이었음을 깨닫고 경악을 금치 못했다. 황대감은 늙고 병든 자신의 육신을 연명하기 위해 인간의 탈을 쓰고는 할 수 없는 끔찍한 만행을 저지르고 있었던 것이 분명했다. 태백산맥 깊은 곳에 깃든 신령스러운 산신의 기운을 품은 짐승을 산채로 잡아 그 심장을 취하고 피를 마시려 한 그야말로 천인공노할 악행이었다. 백하는 몽둥이가 자신의 머리를 강타해 시야가 붉게 물드는 와중에도 그 맑고 신비로웠던 은백색 털과 자신을 바라보던 처연한 황금빛 눈동자를 떠올리며 이 더러운 탐욕으로부터 그 여린 생명을 끝까지 지켜내겠다고 더욱 굳게 결심했다. 피비린내가 진동하는 바깥의 참상과는 대조적으로 좁고 캄캄한 방바닥 및 감자굴 속은 숨막히는 정적만이 맴돌고 있었다. 흙주술의 도끼가 퍼져 몸을 제대로 가눌 수조차 없던 작은 짐승은 칠흑 같은 어둠 속에서 거친 숨을 몰아쉬면서도 움막 위에서 들려오는 참혹한 구타 소리와 처절한 비명 소리에 귀를 쫑긋 세우고 있었다. 나무 판자 틈새로 미세하게 스며들어오는 찬 바람을 타고 지난밤 자신을 살리기 위해 주저없이 피를 내어주었던 그 선량한 사내의 짙은 피냄새가 훅 끼쳐오자 짐승의 가녀린 몸이 분노와 슬픔으로 미친 듯이 떨리기 시작했다. 짐승의 본질은 한낱 힘없는 새끼가 아니라 수백 년간 태백산맥의 정기를 품고 살아온 거대한 숲의 수호자, 바로 산신령의 핏줄이었다. 오만한 인간들이 쳐놓은 비열한 흙주술의 덫에 영역을 빼앗겨 잡고 나약한 모습으로 전락하고 말았으나 자신을 위해 목숨을 버려가며 모진 매질을 견뎌내는 백하의 고결한 희생을 지켜보며 그 내면에 잠들어 있던 신성한 기운이 서서히 요동치고 있었다. 짐승의 맑은 황금빛 눈동자에는 인간들의 끝없는 탐욕에 대한 걷잡을 수 없는 분노의 불길과 억울하게 죽어가는 한 사내를 향한 뼈저린 애처로움이 교차하며 소리 없는 뜨거운 눈물이 뺨을 타고 흘러내렸다. 바깥에서는 구호가 마침내 인내심의 바닥을 드러내며 자신의 수하들을 향해 피 튀기는 살기를 내뿜으며 잔혹한 명령을 하달했다. 이 지독한 놈이 끝까지 입을 열지 않으니 당장 저 쓰러져가는 움막 안을 샅샅이 뒤집어 엎어라. 쥐구멍 하나라도 놓치면 너희 놈들의 목부터 칠 것이다. 그 명령이 떨어지기가 무섭게 장정들이 우르르 움막 안으로 쳐들어가 살림살이를 때려 부수고 장판을 갈기갈기 찢기 시작하자 피투성이가 된 채 쓰러져 있던 백하는 심장이 얼어붙는 듯한 공포에 휩싸여 초인적인 힘을 쥐어짜내어 몸을 일으켰다. 백하는 눈먼 짐승처럼 바닥을 기어가 움막으로 들어가려던 구호의 다리를 으스러질 듯 꽉 끌어안고는 피 거품을 토해내며
미친 사람처럼 껄껄 웃어 젖혔다. 이 어리석은 놈들아, 그깟 들고양이 한 마리가 무서워 온 동네를 쑤시고 다니느냐. 대감의 사냥개 노릇이 그리도 자랑스럽더냐. 신백하의 입에서 뿜어진 붉은 핏물이 구호의 비단, 바짓자락을 더럽히자 극도로 분노한 구호는 짐승 같은 괴성을 지르며 허리춤에 칼집을 통째로 뽑아들어 백하의 뒤통수를 자비 없이 내리찍었다. 둔탁한 소리와 함께 백하의 눈앞이 번쩍이며 세상의 모든 소리가 아득하게 멀어지는 듯했고 그는 축 늘어진 고깃덩어리처럼 얼어붙은 눈밭 위로 힘없이 쓰러졌다. 움막 안에서는 장정들이 벽장을 부수고 바닥에 흙을 파헤치며 광기 어린 수색을 벌였으나 백하가 마지막 순간에 시선을 돌리기 위해 벌인 필사적인 발악 덕분에 그들의 주인은 온통 박살난 가재 도구 쪽에 쏠려 있었다. 천만다행으로 방구석 가장 깊은 곳 꽁꽁 얼어붙은 무거운 멍석 아래에 교묘하게 감춰진 낡은 감자골의 나무 뚜껑은 장정들의 거친 발길질을 기적적으로 피할 수 있었다. 한참을 뒤져도 짐승의 털끝 하나 찾지 못한 수하들이 땀범벅이 된 채 빈손으로 기어 나오자 구호는 분노를 이기지 못하고 죄 없는 마을의 빈집들에 불화살을 쏘아 올리라 명했다. 그 요망한 것이 덫을 부수고 산속 깊은 곳으로 도망친 것이 분명하다. 당장 뒷산에 혈로를 막고 산 전체를 불태워서라도 그놈을 찾아내라. 구호는 바닥에 숨이 끊어진 듯 쓰러져 있는 백하를 향해 침을 한 번 뱉고는 말머리를 돌려 거친 말발굽 소리와 함께 산등성이를 향해 표독스럽게 내달리기 시작했고 수하들도 서둘러 그 뒤를 따랐다. 사냥개 무리가 폭풍처럼 휩쓸고 지나간 자리는 처참한 정적만이 감돌았고 마을 곳곳에서 타오르는 불길의 매캐한 냄새와 피비린내만이 얼어붙은 공기를 메우고 있었다. 머리가 터져 흐른 피가 하얀 눈을 적시고 부러진 갈비뼈가 폐를 찌르는 듯한 끔찍한 고통 속에서도 백하는 희미하게나마 정신의 끈을 부여잡으려 필사적으로 눈꺼풀을 밀어 올렸다. 온몸이 얼음장처럼 굳어가고 당장이라도 숨이 닿을 것 같았으나 그의 머릿속을 맴도는 것은 오로지 캄캄한 감자골 속에서 두려움에 떨고 있을 그 작고 가엾은 생명의 안위뿐이었다. 손가락 하나 까딱할 힘조차 남아있지 않았지만 백하는 자신의 찢겨나간 손톱이 흙바닥에 깊이 박히도록 땅을 파고들며 처참하게 부서진 움막을 향해 벌레처럼 기어가기 시작했다. 뼈가 튀어나온 다리를 끌고 한 뼘 한 뼘 전진할 때마다 백하의 입에서는 고통의 찬 신음이 새어나왔고 그가 지나온 눈밭 위로는 검붉은 핏자국이 길고 처절하게 이어졌다. 문짝이 날아간 내단 움막 안으로 간신히 몸을 들이민 백하는 숨을 헐떡이며 방구석에 널브러진 박살난 가재도구들을 밀어내고 꽁꽁 언 멍석을 걷어내려 안간힘을 썼다. 마침내 피투성이가 된 떨리는 손으로 감자굴의 나무 뚜껑을 힘겹게 들어 올리자 칠흑 같은 어둠 속에서 두 개의 찬란한 황금빛 눈동자가 백하를 향해 번쩍이며 모습을 드러냈다. 짐승은 흙주술의 상처로 인해 비틀거리면서도 밖으로 기어나와 머리부터 발끝까지 성한 곳 하나 없이 참혹하게 찢겨나간 백하의 모습을 보고는 가슴이 찢어지는 듯한 슬픈 울음소리를 내었다. 백하는 흐려지는 시야 속에서도 짐승이 무사하다는 사실에 안도하며 피가 눌어붙은 갈라진 입술 사이로 희미하지만 다정한 미소를 지어 보였다. 짐승은 조심스러운 발걸음으로 다가와 차갑게 식어가는 백하의 얼굴에 자신의 작은 머리를 부비며 그의 상처에서 흐르는 피를 따뜻한 혀로 핥아주기 시작했다. 짐승의 눈에서 흘러내린 영롱하고 뜨거운 눈물방울이 백하의 얼어붙은 뺨위로 툭 떨어지는 순간 알 수 없는 신비롭고 서늘한 기운이 백하의 고통스러운 상처를 부드럽게 감싸 안는 듯했다. 울지 마라. 내가 너를 지켰으니 이제 너는 자유로이 도망치거라. 백하는 마지막 남은 숨을 짜내어 짐승에게 속삭이고는 끝내 무거운 눈꺼풀을 닫으며 깊고 어두운 심연 속으로 정신을 잃고 까무러치고 말았다. 칠흑 같은 심연 속으로 가라앉던
백하의 희미한 의식을 거슬러 깨운 것은 뺨에 닿은 서늘하고도 영롱한 물방울의 촉감이었다. 뼈가 으스러지고 살이 찢겨나간 끔찍한 고통으로 얼룩진 육신이었으나 그 작은 짐승의 눈에서 흘러내린 투명한 눈물이 피부에 스며들자 기적처럼 타는 듯한 통증이 가라앉으며 기이한 온기가 전신으로 퍼져나갔다. 백하는 굳게 닫혔던 무거운 눈꺼풀을 힘겹게 밀어 올렸고 흐릿한 시야 너머로 자신을 애처롭게 내려다보는 짐승의 찬란한 황금빛 눈동자와 마주쳤다. 짐승의 은백색 털에서 뿜어져 나오는 신성한 빗무리가 어두컴컴한 폐허의 움막 안을 희미하게 밝히고 있었으나 바깥에서 들려오는 불길한 소음은 이 짧은 평화를 무참히 짓밟을 듯이 매섭게 다가오고 있었다. 산등성이를 향해 표독스럽게 내달렸던 구호와 사냥개 무리의 요란한 말발굽 소리가 짐승의 흔적을 찾지 못한 채 핏빛 분노를 머금고 다시금 산 아래로 쏟아져 내리는 소리가 대지를 진동시켰다. 이 산골짜기를 이잡듯 뒤적거늘 요망한 털끝 하나 보이지 않으니 필시 그 간악한 약초꾼 놈이 모종의 수작을 부린 것이 틀림없다. 산 중턱에서 울려 퍼지는 구호의 악에 바친 고함, 소리가 살을 에이는 sak풍을 타고 백하의 고막을 날카롭게 찢어 놓았다. 백하는 직감적으로 그들이 눈밭에 아주 미세하게 남겨진 핏방울의 흔적을 되짚어 다시 이다 쓰러져가는 움막으로 기술을 돌렸음을 깨닫고는 공포에 질려 덜덜 떨리는 몸을 일으켜 세웠다. 백하는 찢어진 입술 사이로 새어나오는 신음을 삼키며 피투성이가 된 두 손으로 작은 짐승의 차가운 몸뚱이를 억세게 밀어냈다. 빨리 도망치거라, 이 미련한 것아. 저 악귀 같은 놈들이 다시 몰려오고 있으니 내 목숨이 붙어있는 동안 어서 십리박 깊은 숲속으로 자취를 감추란 말이다. 백하의 절박한 외침에도 불구하고 짐승은 바닥에 웅크린 채 백하의 소매자락을 입에 물고 놓지 않으려 완강히 버텼다. 짐승의 눈망울은 자신을 살리기 위해 만신창이가 된 이 가엾은 인간을 두고 홀로 살아남을 수 없다는 강렬한 슬픔과 고집으로 얽혀 있었고 백하는 차오르는 눈물을 참아내며 짐승의 주둥이를 억지로 떼어내며 모질게 소리쳤다. 네가 여기서 붙잡히면 내 개죽음은 무엇이 된단 말이냐. 어서 이 지옥 같은 곳을 벗어나 너의 본래 자리로 돌아가란 말이다. 백하가 바닥에 나뒹구는 부러진 막대기를 집어들어 위협하듯 휘두르자 그제야 사태의 심각성을 깨달은 짐승은 슬픈 울음소리를 한 번 길게 내뱉고는 부서진 살인문 밖에 거센 눈보라 속으로 몸을 날렸다. 짐승의 은백색 꼬리가 새하얀 눈보라 사이로 아스라이 사라지는 찰나 핏대를 세운 구호와 무장한 수하들이 말에서 뛰어내리며 박살난 움막 안으로 짐승처럼 들이닥쳤다. 구호는 백하가 피투성이가 된 채 홀로 무릎을 꿇고 있는 모습을 보자 악마 같은 미소를 지으며 시퍼런 칼등으로 백하의 어깨를 무자비하게 내리쳤다. 내 이놈 눈밭에 찍힌 아주 미세한 발자국과 내 놈의 역겨운 피냄새가 섞인 흔적을 우리가 모를 줄 알았더냐. 구호는 바닥에 고꾸라진 백하의 목을 거칠게 짓밟으며 포효했고 수하들은 즉시 움막의 감자굴과 잿더미가 된 아궁이까지 모조리 파헤치며 광기 어린 수색을 재개했다. 하지만 그들이 아무리 흙바닥을 뒤집고 벽을 허물어도 짐승의 흔적은 이미 눈보라 속으로 자취를 감춘 뒤였고 분노가 극에 달한 구호는 짐승의 행방을 알아내기 위해 백하를 산 채로 끌고 대감마님의 본가로 압송할 것을 명령했다. 두 명의 장정이 백하의 양팔을 거칠게 꺾어 오랏줄로 꽁꽁 묶은 뒤 달리는 말의 안장 뒤에 질질 끌려가도록 잔인하게 매달아 버렸다. 가혹한 칼바람이 몰아치는 험준한 산길을 지나 황대감의 본가로 향하는 내내 오랏줄에 묶인 채 바닥을 끌려가는 백하의 온몸은 예리한 빙판과 가시덤불에 찢겨나가 형체를 알아보기 힘들 지경이었다. 붉은 선혈이 하얀 눈밭 위로 길고 처참한 궤적을 그리며 흩뿌려졌지만 백하는 짐승이
무사히 달아났다는 안도감 하나로 혀를 질끈 깨물며 차라리 이대로 숨이 그 길을 간절히 기도하고 또 기도했다. 그러나 가혹한 운명은 그에게 쉽게 죽음조차 허락하지 않았고 기나긴 고통의 시간이 지난 후 백하는 거대한 철문이 기괴한 마찰음을 내며 열리는 황대감의 잔혹한 얼음 형장 한가운데로 매정하게 내동댕이 쳐졌다. 태백산맥의 살을 에이는 듯한 음기를 모아 만들어진 황대감의 사적인 얼음 형장은 그곳에 발을 들이는 것만으로도 온몸의 피가 얼어붙는 듯한 끔찍한 공포를 자아내는 지옥불의 심연과도 같았다. 하늘을 찌를 듯 솟아오른 기괴한 얼음 기둥들에는 수많은 백성들의 원한이 서린 붉은 핏자국이 검게 얼어붙어 있었고 사방에는 짐승의 뼈를 깎아 만든 끔찍한 고문 도구들이 서슬 퍼런 냉기를 뿜어내며 널려 있었다. 거친 숨을 몰아쉬며 피웅덩이 속에 쓰러져 있는 백하의 귓가로 비단옷이 스치는 섬뜩한 소리와 함께 이 모든 지옥도를 설계한 만악의 근원인 황대감의 느릿하고도 탐욕스러운 발걸음 소리가 울려 퍼지기 시작했다. 참으로 끈질긴 목숨이로구나. 한낱 벌레만도 못한 약초꾼 놈이 내 귀한 사냥감을 빼돌리고도 여태 숨이 붙어 있다니. 화려한 자수가 놓인 두꺼운 털옷으로 몸을 감싼 황대감은 주름진 얼굴 가득 시퍼런 탐욕을 번뜩이며 백하를 내려다보았고 그의 곁에는 기괴한 흑주술의 기운을 뿜어내는 흉측한 외모의 흑무녀가 섬뜩한 눈빛으로 백하를 주시하고 있었다. 황대감은 백하의 턱을 차가운 철부채로 거칠게 들어올리며 짐승의 심장을 취해 불로장생을 누리겠다는 자신의 역겨운 욕망을 숨기지 않고 드러내며 그 요망한 영물의 행방을 대면 평생 먹고 살 재물을 내리겠다는 비열한 회유를 속삭였다. 백하는 찢어진 눈꺼풀 사이로 황대감의 탐욕스러운 얼굴을 노려보며 입안에 고인 검붉은 피침을 대감의 값비싼 비단 가죽신 위로 거칠게 뱉어내며 조소 섞인 목소리로 답했다. 재물이라니 가당치도 않소이다. 산을 피로 물들이고 신령한 생명을 탐한 당신의 그 더러운 육신은 필시 천벌을 받아 썩어 문드러질 것이오. 백하의 단호하고도 모욕적인 언사에 황대감의 안면 근육이 분노로 파르르 떨렸고 그는 당장 저놈의 살깃을 벗기고 뼈를 부러뜨려서라도 그 입에서 짐승의 숨겨진 장소를 토해내게 만들라며 형장 전체가 떠나갈 듯한 광기 어린 고함을 질러댔다. 대감의 호령이 떨어지기가 무섭게 덩치 큰 망나니들이 벌겋게 달아오른 무쇠인두와 끝에 날카로운 뼈 조각이 박힌 소가죽 채찍을 들고 백하를 끔찍한 얼음 기둥에 사정없이 묶어버렸다. 살을 애는 듯한 얼음의 냉기와 불타오르는 인두의 뜨거운 열기가 동시에 백하의 헐벗은 육신을 강타하자 백하는 온몸의 신경이 갈기갈기 찢어지는 듯한 상상 초월의 고통의 짐승 같은 비명을 토해내며 몸부림쳤다. 피부가 타들어가는 역겨운 냄새가 차가운 공기 중으로 피어올랐고 채찍이 살점을 파고들 때마다 사방으로 튀어오른 붉은 핏방울들이 투명한 얼음 기둥을 끔찍한 적색으로 섬뜩하게 물들여 가고 있었다. 끝없는 고문 속에서도 백하가 단 한마디의 단서조차 내뱉지 않고 기절과 각성을 반복하자 상황을 묵묵히 지켜보던 흑무녀가 미간을 찌푸리며 기괴한 손짓으로 망나니들의 매질을 멈춰 세웠다. 그녀는 코를 킁킁거리며 백하의 찢겨나간 상처 부위로 다가갔고 백하의 피부에 희미하게 스며들어 있는 신성한 은백색 기운과 그가 뿜어내는 순수한 희생의 냄새를 맡고는 경하게 찬 목소리로 황대감에게 경고했다. 대감마님 이 천한 놈의 피 속에 덫에 걸렸던 영물의 기운이 깊게 얽혀 있사옵니다. 이자가 자신의 피를 내어주어 영물의 생명을 연장시켰으니 이자를 단칼에 죽여 그 연결고리를 끊어내지 않으면 주술이 역류할 수도 있사옵니다. 흑무녀의 불길한 경고에 황대감은 순간 멈칫했으나 영물의 심장을 얻지 못하면 자신의 병든 몸이 곧 흙으로 돌아갈 것이라는 절박함과 탐욕이 이성을 완전히 마비시켜버리고 말았다. 헛소리 집어치워라.
저놈의 입을 열지 못하면 그 귀한 짐승을 영영 찾을 수 없단 말이다. 손톱을 뽑고 눈알을 파서라도 기필코 짐승이 숨은 곳을 알아내야 한다. 황대감의 발악에 가까운 명령의 망나니들은 더욱 잔혹한 도구를 들고 백하에게 다가갔으나 백하는 이미 시야가 칠흑처럼 어두워지고 오직 죽음만이 자신을 이 지옥에서 구원해 줄 수 있다는 체념 속에서 마지막 숨을 고르고 있었다. 그 절체절명의 순간 얼음 형장의 횃불들이 일제히 기괴한 소리를 내며 흔들리더니 원래의 붉은 빛을 잃고 섬뜩한 푸른 빛으로 물들며 형장 전체의 뼈를 깎는 듯한 기이한 한파가 휘몰아치기 시작했다. 숨소리조차 객게 만드는 무거운 정적이 광기 어린 고문장을 덮쳤고 황대감과 수하들은 설명할 수 없는 원초적인 공포에 사로잡혀 무기를 든 채 그 자리에 석상처럼 얼어붙고 말았다. 굳게 닫혀있던 형장의 거대한 철문 사이로 몰아치는 거센 눈보라를 뚫고 분명 산속 깊은 곳으로 도망쳤어야 할 그 작고 가녀린 짐승이 피투성이가 된 다리를 이끌고 스스로 사지의 한가운데로 걸어 들어오고 있었다. 모두가 경악으로 굳어있는 사이 짐승의 찬란한 황금빛 눈동자는 오직 얼음 기둥에 처참하게 매달려 숨이 끊어져가는 백하만을 슬프고도 분노에 찬 시선으로 뚫어지게 응시하고 있었다. 황대감은 기적처럼 제 발로 찾아온 영물의 모습에 순간 공포를 잊고 환희에 찬 비명을 지르며 당장 저 짐승에게 흑주술의 그물을 던져 생포하라고 수하들을 향해 미친 듯이 소리쳤다. 구호를 비롯한 호위 무사들이 정신을 차리고 시퍼런 칼날과 주술이 깃든 검은 그물을 들고 짐승을 향해 벌떼처럼 달려들었지만 짐승은 그들의 위협 따위는 안중에도 없다는 듯 오직 백하를 향해 느릿하면서도 결연한 발걸음을 내디딜 뿐이었다. 흑무녀가 불길한 징조를 느끼고 기괴한 주문을 외우며 붉은 부적들을 허공에 흩뿌렸으나 짐승의 몸에서 뿜어져 나오는 서늘하고도 신성한 은백색 기운에 닿자마자 부적들은 형편없이 타들어가며 잿더미로 변해버렸다. 칼을 휘두르며 다가오던 무사들 역시 짐승의 주위에 형성된 보이지 않는 거대한 장벽에 튕겨 나가듯 피를 토하며 바닥에 나동그라졌고 형장 안은 순식간에 인간들의 비명과 경악으로 아수라장이 되어버렸다. 짐승은 그 모든 혼돈을 가로질러 마침내 백하가 매달린 얼음 기둥 바로 앞까지 도달했고 가늘게 떨리는 앞발을 들어 백하의 찢겨진 발등에서 흘러내리는 붉은 핏방울을 조심스럽게 어루만졌다. 짐승의 따뜻한 혀가 백하의 발등에 맺힌 순결하고도 이타적인 희생의 피를 핥아올리는 순간 형장의 대지를 뒤흔드는 엄청난 굉음과 함께 짐승의 몸을 감매고 있던 흉악한 흑주술의 기운이 유리창처럼 산산조각이 나며 깨어지기 시작했다. 인간의 맹목적이고 더러운 탐욕으로 빚어진 저주가 타인을 위해 자신의 모든 것을 내어준 백하의 숭고한 피와 접촉하는 순간 그 악독한 효력을 완전히 상실하고 붕괴해버린 것이다. 눈에 보이지 않던 거대한 쇠사슬이 끊어지는 듯한 날카로운 마찰음이 고막을 찢을 듯 울려 퍼졌고 하늘을 덮고 있던 잿빛 먹구름이 소용돌이치며 형장의 한가운데로 거대한 뇌우를 쏟아낼 듯이 웅장하게 요동쳤다. 안돼 주술이 깨지고 있사옵니다. 저놈의 피가 산신에 억눌린 족쇄를 풀어버렸사옵니다. 흑무녀는 공포에 질려 눈자위가 뒤집힌 채 피거품을 물고 쓰러졌고 상황의 심각성을 깨달은 황대감은 이성을 잃고 직접 칼을 빼어들어 백하와 짐승을 모두 찌르기 위해 미친 듯이 달려들었다. 그러나 황대감의 칼날이 백하의 심장에 닿기 직전 짐승의 작은 몸체에서 폭발하듯 뿜어져 나온 눈부신 은빛 섬광이 거대한 폭풍을 일으키며 대감을 10여 장 밖으로 무참히 날려버렸다. 형장을 둘러싸고 있던 수십 개의 거대한 얼음 기둥들이 일제히 쩍쩍 갈라지며 우레와 같은 소리와 함께 무너져 내리기 시작했다. 살을 내는 듯한 삭풍은 이제 태풍처럼 맹렬하게 회전하며 형장 안의 모든 무기와 고문 도구들을
공중으로 산산이 흩날려 버렸고 그 폭풍의 중심에서 작고 가녀렸던 짐승의 몸집이 기괴한 뼈의 파열음과 함께 산처럼 거대하게 팽창하기 시작했다. 눈을 뜰 수조차 없는 찬란하고도 압도적인 빛 속에서 짐승의 은백색 털은 강철의 창과 같이 매섭게 일어서며 사방으로 억눌렸던 신의 위용을 아낌없이 뿜어내고 있었다. 숨이 넘어가던 백화는 반쯤 감긴 흐릿한 시야 너머로 자신을 구하기 위해 지옥의 구렁텅이로 돌아온 그 작은 생명체가 마침내 인간의 더러운 주술을 벗어던지고 태백산을 호령하던 진정한 산신령의 웅장한 자태로 경이롭게 부활하는 경외로운 광경을 묵묵히 지켜보고 있었다. 칠흑 같은 어둠을 밀어내며 폭발하듯 터져나온 은백색 섬광이 얼음 형장의 하늘을 갈갈이 찢어놓자 그 눈부신 빛의 장막 한가운데서 천지를 뒤흔드는 장엄한 맹수의 포효가 터져 나왔다. 뼈가 부서지는 듯한 기괴한 파열음과 함께 작고 가냘었던 짐승의 육신은 순식간에 집채만 한 거대한 산으로 팽창하였고 바람을 가르는 칼날처럼 꼿꼿하게 일어선 은빛 털들은 억눌렸던 신의 위용을 증명하듯 사방으로 매서운 기운을 뿜어내고 있었다. 눈을 뜰 수조차 없는 찬란하고도 압도적인 빗무리가 서서히 걷히고 나자 그 자리에는 태백산맥의 기운을 응축하여 빚어낸 듯한 위풍당당하고도 공포스러운 자태의 은빛 맹수가 두 개의 태양 같은 황금빛 눈동자를 번뜩이며 서 있었다. 거대한 맹수의 발톱이 핏빛으로 물든 얼음 바닥을 딛는 순간 형장 전체를 짓누르던 기괴한 한파는 온데간데 없이 사라지고 숨이 막힐 듯한 뜨겁고도 신성한 영역이 폭풍처럼 몰아치기 시작했다. 하늘을 찌를 듯 솟아있던 잔혹한 얼음 기둥들은 맹수의 몸에서 뿜어져 나오는 서늘하면서도 타는 듯한 기운을 견디지 못하고 일제히 쩍쩍 금이 가며 무너져 내렸고 그 파편들이 눈보라에 섞여 날리며 인간들의 피부를 날카롭게 베어버렸다. 흑주술의 역류로 피를 토하며 쓰러졌던 흑무녀는 간신히 고개를 들어 그 경이롭고도 절망적인 형상을 마주하고는 이 세상의 끝을 알리는 듯한 기괴한 비명을 지르며 자신의 머리카락을 미친 듯이 쥐어뜯기 시작했다. 탐욕에 눈이 멀어 영물의 심장을 탐하려 했던 황대감은 자신을 덮쳐오는 거대한 포식자의 그림자 아래서 턱을 덜덜 떨며 뒤로 주저앉았고 그의 화려한 비단 바지자락은 이미 지독한 공포로 인해 추악에 젖어 들어가고 있었다. 자신이 그토록 하찮게 여기며 덫에 가두려 했던 미물이 사실은 이 거대한 산맥 전체를 다스리는 무자비한 심판자였음을 깨달은 순간 그의 머릿속을 가득 채우고 있던 불로장생의 헛된 꿈은 산산조각이 나며 오직 살아남아야 한다는 비굴한 생존 본능만이 남게 되었다. 아, 아니야. 이것은 꿈이다. 감히 내 영지에서 한낱 짐승 따위가 감히 이왕 아무개에게 이빨을 드러낸단 말이냐. 그는 현실을 부정하며 허공에 대고 헛손질을 해댔다. 그 참담한 혼란 속에서도 평생을 사륙으로 점철된 삶을 살아온 수석 호위무사 구호는 생존을 위한 동물적인 직감으로 허리춤에 찬 거대한 참마도를 빼어들고 수하들을 향해 발악하듯 소리쳤다. 당장 진영을 갖추고 저 요물에게 작살과 불화살을 날려라. 저놈도 털이 달린 짐승일 뿐이니 상처를 입으면 피를 흘릴 것이다. 그의 절박한 명령에 넋을 잃고 서 있던 망나니들과 무사들이 벌벌 떨리는 손으로 무기를 집어들고 맹수를 향해 맹렬한 공격을 퍼붓기 시작했다. 수십 발의 날카로운 강철 작살과 시뻘건 불꽃을 머금은 화살들이 매서운 바람을 가르며 은빛 맹수의 거대한 몸통을 향해 비처럼 쏟아져 내렸다. 그러나 인간들의 얄팍한 무기 따위가 태백산의 주인을 상하게 할 수는 없었으니 날아들던 강철 작살들은 맹수의 단단한 은백색 털에 닿기가 무섭게 쨍그랑 소리를 내며 나뭇가지처럼 맥없이 부러져 바닥에 나동그라졌다. 맹렬히 타오르던 불화살 역시 맹수의 주위를 감싸고 있는
신성한 빛의 장막을 뚫지 못하고 차가운 얼음 조각으로 변해 허공에서 흩어질 뿐 거대한 산신령의 털끝 하나 그을리지 못하는 비참한 광경이 펼쳐졌다. 인간들의 어리석은 저항을 가소롭다는 듯 내려다보던 맹수는 거대한 목구멍 깊은 곳에서부터 대지를 뒤흔드는 낮고 묵직한 진동을 끌어올리며 피비린내 나는 심판의 서막을 알리는 압도적인 포효를 터뜨렸다. 그 한 번의 끔찍한 포효는 단순한 짐승의 울음소리가 아니라 수백 년 동안 억눌려 있던 대자연의 분노이자 인간의 오만함에 대한 서슬퍼런 경고와도 같았고 소리의 파동이 형장을 휩쓸자 끔찍한 파괴가 뒤따랐다. 귀를 찢는 듯한 충격파의 정통으로 노출된 앞줄의 무사들은 고막이 터져 양귀에서 검붉은 피를 분수처럼 쏟아내며 그 자리에서 혼절하였고 그들이 들고 있던 무쇠 방패마저 종이장처럼 구겨져 저 멀리 튕겨나갔다. 피보라가 흩날리는 형장 한가운데서 맹수는 더 이상 자비를 베풀지 않겠다는 듯 굵고 날카로운 강철 같은 발톱을 곤두세우며 자신에게 무기를 겨누었던 어리석은 인간들을 향해 폭풍 같은 속도로 돌진하기 시작했다. 집채만 한 거구가 움직이는 속도라고는 도저히 믿기지 않을 만큼 날렵하게 허공을 가른 맹수의 앞발이 무사들의 진영을 향해 무자비하게 내리꽂히자 뼈와 살이 분리되는 끔찍한 파열음이 연달아 터져나왔다. 강철 갑옷으로 무장한 건장한 장정들이 맹수의 발톱 한 번에 낙엽처럼 찢겨 허공으로 흩어졌고 그들이 내지르는 단말마의 비명은 채 끝나기도 전에 거친 눈보라 소리에 묻혀 흔적도 없이 사라져버렸다. 은빛 맹수의 걸음마다 검붉은 선혈이 분수처럼 솟구쳐 오르며 하얀 설원을 섬뜩한 적색으로 물들였고 잔혹한 사냥개 노릇을 하던 황대감의 수하들은 이제 자신들이 사냥감이 되어 도살당하는 끔찍한 지옥을 경험하고 있었다. 동료들의 사지가 갈기갈기 찢겨나가는 참상을 두 눈으로 목도한 구호는 이빨을 꽉 깨물고 최후의 일격을 가하기 위해 거대한 참마도를 높이 치켜들고 맹수의 사각지대를 향해 미친 듯이 쇄도에 들어갔다. 이 괴물놈아, 내 칼을 받아라. 구호가 온몸의 기운을 끌어모아 맹수의 두꺼운 뒷다리를 향해 칼을 내리치는 순간 맹수는 번개처럼 몸을 돌려 거대한 꼬리로 구호의 가슴팍을 사정없이 후려쳐 버렸다. 둔탁한 타격음과 함께 갈비뼈가 산산조각 나는 소리가 선명하게 울려 퍼졌고 구호의 몸은 10여 장을 날아가 단단한 얼음벽에 처박힌 뒤 입에서 검은 피를 한 움큼 토해내며 그대로 절명하고 말았다. 수성무사 구호마저 파리 목숨처럼 허망하게 죽어나가자 남은 수하들은 전의를 완전히 상실한 채 무기를 내던지고 사방으로 흩어져 도망치려 했으나 분노한 산신령의 징벌은 결코 그들을 살려둘 생각이 없었다. 맹수가 허공을 향해 거대한 입을 벌리고 기이한 영역을 응집하여 울부짖자 형장을 둘러싸고 있던 무너진 얼음 파편들이 중력을 거스르듯 공중으로 떠오르더니 수백 개의 날카로운 빛으로 변하여 도망치는 인간들의 등 뒤로 쏟아져 내렸다. 사방에서 들려오는 처절한 비명과 함께 인간들의 육신은 차가운 얼음 비수에 고슴도치처럼 꿰뚫렸고 생명을 앗아가는 피비린내가 형장의 sak풍을 타고 지독하게 진동하며 죽음의 향연을 완성해 가고 있었다. 끔찍한 사륙의 현장을 바닥에 엎드려 지켜보던 흥무녀는 자신의 목숨이 경각에 달했음을 직감하고 품속에 숨겨두었던 맹독을 머금은 붉은 주술병을 꺼내어 최후의 발악으로 맹수의 황금빛 눈동자를 향해 힘껏 집어 던졌다. 병이 산산조각 나며 뿜어져 나온 도끼 서린 검은 연기가 맹수의 얼굴을 덮치려던 찰나 맹수는 코웃음을 치듯 거칠게 콧김을 내뿜으며 뼛속까지 얼어붙게 만드는 절대적인 냉기에 폭풍을 흥무녀를 향해 거침없이 방출했다. 신의 입에서 뿜어져 나온 차가운 숨결이 닿는 순간 흥무녀의 도끼는 물론이고 그녀의 피부와 핏줄 비명을 지르려던 입술까지 모조리 푸른빛의 단단한 얼음덩어리로 변해버렸고 그녀는 눈을 부릅뜬 석상이 되어버렸다.
거대한 앞발로 얼어붙은 흙무녀의 조각상을 산산이 부숴 가루로 만들어버린 맹수는 천천히 고개를 돌려 이 모든 비극의 원흉이자 탐욕의 화신인 황대감이 엎드려 벌벌 떨고 있는 곳을 향해 육중한 발걸음을 옮겼다. 핏물과 살점이 엉겨붙은 진창 속을 기어 도망치려던 황대감은 자신을 향해 다가오는 거대한 그림자의 무게에 짓눌려 숨조차 제대로 쉴 수 없는 극심한 압박감을 느끼며 짐승의 썩은 고기 같은 냄새를 풍기는 바닥에 얼굴을 박았다. 그의 등 뒤로 무거운 짐승의 발소리가 천둥처럼 울릴 때마다 그의 심장 박동은 미친 듯이 요동쳤고 화려했던 그의 권력과 재물은 지금 이 순간 한낱 먼지보다도 못한 쓰레기로 전락해 버린 지 오래였다. 마침내 황대감의 코앞에 멈춰선 맹수는 거친 숨결을 내뿜으며 얼어붙은 대지를 녹일 듯한 타오르는 황금빛 눈동자로 발밑에 비로한 인간을 꿰뚫어 보았고 대감은 차마 고개를 들지 못한 채 양손을 싹싹 빌며 애원하기 시작했다. 잘 살려주시오. 내가 어리석었소. 산처럼 쌓아둔 금은보화를 모두 당신에게 바치겠소이다. 이 넓은 영지도 내 수하들도 모조리 내어줄 터이니 제발 이 하찮은 목숨만은 거두지 마라. 주시구려. 황대감의 비굴한 목소리는 형장의 스산한 바람에 흩어져 더욱 처량하게 울렸으나 그의 입술에서 흘러나오는 단어 하나하나는 맹수의 깊은 분노에 기름을 들이붓는 꼴밖에 되지 않았다. 산신령의 귓가에는 방금 전까지 이 어리석은 자가 자신을 구하려던 선량한 사내를 얼음 기둥에 매달고 살을 찢어내며 즐거워하던 그 악마 같은 웃음소리가 생생하게 맴돌고 있었고 그 가증스러운 위선에 진저리를 치며 날카로운 송곳니를 드러냈다. 천벌을 받을 인간아, 내 놈의 그 더러운 재물로 이 사나이의 흘린 피를 어찌 씻으려 하느냐. 내 놈이 탐한 것은 나의 피가 아니라 내 놈 자신의 파멸이었음을 어찌 알지 못하는가. 맹수의 입에서 직접적인 언어가 흘러나오지는 않았으나 그 신성하고도 압도적인 사념의 울림이 황대감의 머릿속을 직접 타격하며 그의 남은 이성을 갈갈이 찢어놓고 있었다. 그 엄중한 사념의 꾸짖음에 황대감은 자신이 저지른 죄악의 무게가 뼈저리게 다가오는 것을 느끼며 발작하듯 바닥에 머리를 쿵쿵 부서댔으나 이미 피비린내 나는 심판의 잣대는 그의 목덜미를 겨누고 서늘하게 떨어져 내리고 있었다. 맹수는 자비 없는 눈빛으로 거대한 앞발을 들어 올려 황대감의 뚱뚱하고 탐욕스러운 몸통을 그대로 짓밟았고 대감의 입에서는 돼지가 멱살을 잡힐 때나 낼 법한 소름 끼치는 찢어지는 비명이 형장 가득 울려 퍼졌다. 척추뼈가 부러지고 장기가 파열되는 끔찍한 고통 속에서 황대감은 피거품을 뿜어내며 허공을 향해 허우적거렸으나 맹수는 발에 실린 무게를 더욱 늘려 그의 발악을 처참하게 짓눌러 버렸다. 황대감이 모아들인 수많은 재물과 무고한 백성들의 피눈물로 세워진 그의 권력은 거대한 신의 징벌 앞에서는 벌레가 지식여지는 것보다도 허망하고 보잘것없는 한순간의 모래성에 불과함을 여실히 보여주는 끔찍한 죽음의 순간이었다. 맹수의 거대한 턱이 벌어지며 날카로운 이빨이 대감의 상반신을 완전히 집어삼켰고 소름 끼치는 뼈의 파열음과 함께 만악의 근원이었던 황대감의 숨통이 완벽하게 끊어지며 그의 목을 조이던 탐욕의 굴레도 영원한 어둠 속으로 산산이 부서져 내렸다. 피를 머금은 맹수는 턱에서 뚝뚝 떨어지는 붉은 선혈을 털어내며 고개를 치켜들었고 그 웅장한 몸짓 하나에 형장 구석에 숨어 벌벌 떨던 하인들은 모두 거품을 물고 혼절하고야 말았다. 억울하게 희생된 산의 영혼들을 위로하듯 맹수는 피비린내가 진동하는 하늘을 향해 남은 원한을 모두 토해내는 듯한 길고도 처연한 포효를 한 번 더 터뜨렸고 그 소리에 화답하듯 형장을 뒤덮고 있던 짙은 먹구름이 서서히 갈라지기 시작했다. 먹구름 틈새로 눈부신 달빛이 쏟아져 내리며 핏빛으로 물든 얼음 형장을 차갑게 비추었고 맹렬하게 몰아치던 삭풍도 거짓말처럼 잦아들며 방금 전까지
아비규환의 지옥이었던 공간에 기이할 정도로 평화롭고 고요한 정적이 무겁게 내려앉았다. 사륙의 흔적이 낭자한 대지 위에서 은빛 맹수는 조용히 숨을 고르며 분노로 곤두서 있던 털들을 차분히 가라앉혔고 핏물로 얼룩진 그의 육신은 다시금 신성한 은백색 광채를 영롱하게 뿜어내기 시작했다. 피비린내 나는 잔혹한 복수를 마친 맹수의 황금빛 눈동자에서 타오르던 살기 어린 불꽃이 점차 사그라들고 그 빈자리에 한없이 맑고 깊은 연민과 뼈저린 슬픔의 그림자가 드리워지며 맹수는 천천히 몸을 돌려 무너진 얼음, 기둥 쪽을 바라보았다. 그곳에는 방금 전까지 자신을 옥죄고 있던 인간들의 광기가 빚어낸 참혹한 흔적 위로 뼈가 부서지고 살이 찢겨나간 처참한 몰골로 얼음 기둥에 묶인 채 간신히 숨만 붙어 있는 선량한 약초꾼 백화가 의식을 잃어가고 있었다. 맹수는 거대한 몸집을 조심스럽게 움직여 피웅덩이를 피해가며 마치 살얼음판을 걷듯 소리 없는 발걸음으로 백화가 매달려 있는 차가운 얼음 기둥 바로 앞까지 다가갔다. 백화는 찢겨나간 눈꺼풀 틈새로 흐릿하게 번지는 은빛 광채를 느끼며 핏물로 엉겨붙은 고개를 아주 미세하게 들어 자신을 내려다보고 있는 그 거대하고도 신비로운 맹수의 얼굴을 말없이 그러나 깊은 안도감이 서린 시선으로 묵묵히 응시했다. 괴물 같은 포식자의 모습을 하고 있었으나 백화의 눈에 비친 맹수는 결코 두려움의 대상이 아니었으며 오히려 자신의 목숨을 바쳐서라도 지켜내고자 했던 그 작고 가녀렸던 생명이 본래의 찬란한 자태를 되찾은 것에 대한 경외로움만이 가득할 뿐이었다. 갈라진 입술 사이로 뜨거운 숨결을 내뱉으며 백화는 덜덜 떨리는 피투성이의 손가락을 아주 힘겹게 들어올려 맹수의 거대한 코끝을 향해 조심스레 뻗었다. 결국 네가 나를 살리러 이 끔찍한 지옥까지 다시 찾아온 것이로구나. 참으로 미련하고도 눈부시게 아름다운 생명이 아니더냐. 백화의 목소리는 바람에 흩어질 듯 미약하고 쇳소리가 섞여 간신히 형체만을 유지하고 있었으나 그 안에 깃든 다정한 온기만큼은 얼어붙은 대지를 녹이기에 충분했다. 맹수는 백화의 가느다란 손길을 피하지 않고 오히려 자신의 거대한 은빛 머리를 낮추어 백화의 피 묻은 손바닥에 조심스럽게 부비며 한낱 가엾은 인간을 위해 산신령의 존엄조차 내려놓은 채 가슴 깊은 곳에서 우러나오는 애통한 울음소리를 낳고 길게 토해내었다. 맹수의 뜨거운 숨결이 백화의 얼어붙은 피부에 닿을 때마다 백화의 육신을 찢어 발기던 극심한 고통이 눈 녹듯 사라지며 기분 좋은 나른함이 그의 핏줄을 타고 흐르기 시작했고 백화는 희미하게 번지는 미소와 함께 무거운 눈꺼풀을 천천히 닫아버렸다. 세상을 집어삼킬 듯 맹렬했던 산신령의 핏빛 심판은 인간의 탐욕을 징벌하며 비극적으로 끝을 맺었지만 죽음의 문턱을 넘어선 이 두 영혼 사이에 맺어진 기적 같은 인연은 무너져 내린 얼음 형장의 차가운 잔해 속에서 새로운 구원의 서막을 조용히 알리고 있었다. 피투성이가 된 사내의 곁에 웅크린 거대한 은빛 맹수의 그림자는 붉은 달빛 아래 영원처럼 머무르며 마지막 밤을 묵묵히 지켜내고 있었다. 백화의 숨소리가 점점 잦아들자 맹수의 황금빛 눈동자에는 걷잡을 수 없는 절망이 일렁이기 시작했고 상처 입은 거대한 앞발로 얼음 기둥을 단번에 부수어 백화의 축 늘어진 육신을 조심스럽게 자신의 넓고 따뜻한 등 위로 부드럽게 감싸 안았다. 차가운 얼음 조각들이 산산이 흩어지는 가운데 맹수는 행여나 자신의 거친 털이 백화에 찢겨진 살캐에 닿아 고통을 더할까 노심초사하며 영력을 끌어올려 백화의 몸 주변에 보이지 않는 따뜻한 기운의 장막을 섬세하게 쳐주기 시작했다. 주인을 잃고 불타오르던 횃불들이 하나둘씩 꺼져가고 오직 맹수의 몸에서 뿜어져 나오는 은은한 은백색 광채만이 죽음이 휩쓸고 간 참혹한 형장 한가운데를 성스럽게 비추고 있었다. 피로 물든 눈밭 위를 걷는 맹수의 육중한 발걸음은
방금 전 인간들을 도륙하던 무자비한 심판자의 그것과는 달리 너무도 신중하고 애처로웠으며 등 위에 엎드린 백하의 피가 맹수의 은빛 털을 붉게 적시며 흘러내릴 때마다 맹수는 고통스럽게 신음했다. 백하의 심장 박동은 한겨울 앙상한 나뭇가지 끝에 매달린 마지막 잎새처럼 위태롭게 뛰고 있었으나 그 미약한 고동소리조차 맹수에게는 자신이 살아 숨쉬는 이유를 증명하는 세상에서 가장 고귀하고 거대한 북소리처럼 가슴속 깊이 웅장하게 울려 퍼지고 있었다. 자신을 얽매던 흑주술의 사슬을 끊어준 은인의 목숨이 시시각각 사그라지는 것을 느끼며 맹수는 밤하늘의 둥근 달을 향해 가슴이 찢어지는 듯한 애통한 울음을 길게 토해내었다. 산짐승의 울음인지 신의 탄식인지 모를 그 기이하고도 슬픈 소리가 태백산맥의 험준한 봉우리들을 타고 굽이굽이 메아리쳐 퍼져나가자 숲속 깊은 곳에 숨죽이고 있던 모든 영물들과 짐승들이 일제히 머리를 조아리며 산신의 귀환과 비통함에 무언의 위로를 보내기 시작했다. 바람마저 숨을 죽인 듯 고요해진 얼어붙은 대지 위로 어디선가 날아든 작고 푸른 빛을 머금은 반딧불이 무리가 기적처럼 나타나 맹수와 백하의 주위를 부드럽게 맴돌며 어둡고 참혹했던 지옥의 길을 환상적인 빛의 무도회로 서서히 바꾸어 놓았다. 그것은 오만하고 잔인했던 인간의 탐욕이 짓밟고 간 자리에 대자연이 스스로 상처를 치유하고 고귀한 희생을 기리기 위해 내어준 가장 순수하고 아름다운 축복의 손길이었다. 산을 붉게 물들였던 참혹한 피의 심판은 오직 황대감과 그의 사악한 수하들에게만 내려진 절대적인 징벌이었음을 증명하듯 맹수가 걸음을 내딛는 곳마다 핏자국이 신기루처럼 증발하고 파괴되었던 대지가 본래의 순수한 눈밭으로 다시금 정화되는 신비로운 현상이 벌어졌다. 무너진 얼음 기둥과 찢겨진 흙무녀의 부적 잔해들은 대자연의 압도적인 영역 앞에서 한 줌의 재로 변해 밤바람에 흩어졌고 영원히 타오를 것만 같았던 복수의 불길은 등 뒤에 엎인 한 가쁜 사내의 희생 덕분에 맑고 투명한 온기로 완벽하게 승화되어 가고 있었다. 맹수는 태백산맥의 가장 깊고 은밀한 심장부 생명의 근원이 숨쉬는 신성한 숲을 향해 백하를 업은 채 묵묵히 걸음을 옮기며 이 잔혹한 밤의 끝자락을 조용히 매듭짓고 있었다. 달빛이 부서져 내리는 눈 덮인 산길을 오르는 은빛, 맹수의 거대한 실루엣은 더 이상 분노에 찬 괴물이 아니라 상처 입은 영혼을 구원하기 위해 스스로 가시밭길을 걷는 위대하고도 자비로운 수호신의 숭고한 자태 그 자체로 빛나고 있었다. 사방을 에워싸고 있던 죽음의 그림자가 걷히고 새하얀 새벽 안개가 산등성이를 부드럽게 감싸 안기 시작할 무렵 짐승의 따뜻한 체온에 기대어 의식을 잃은 백하의 찢어진 입가에는 세상 그 어떤 재물로도 살 수 없는 평온하고도 아름다운 미소가 희미하게 번지고 있었다. 피와 눈물로 얼룩졌던 이 처절한 서사는 모든 악의 고리를 끊어낸 후 찾아온 맹수와 인간의 기적 같은 동행 속에서 다가올 찬란하고 영원한 치유의 아침을 고요히 기다리며 막을 내리고 있었다. 거대한 은빛 맹수의 등허리를 감싸고 도는 태백산맥의 새벽바람은 더 이상 살을 에이는 듯한 칼바람이 아니었고 마치 어머니의 온화한 손길처럼 부드럽게 두 영혼의 고단한 궤적을 어루만지고 있었다. 맹수는 피투성이가 되어 숨이 잦아드는 백하를 등에 업고 인간의 발길이 단 한 번도 닿지 않은 태백산의 가장 깊고 신성한 심장부인 영원의 숲을 향해 묵묵히 발걸음을 옮겼다. 맹수가 딛는 육중한 걸음마다 천년의 세월을 품은 아름드리 소나무들이 바람에 흔들리며 경건한 인사를 건네었고 발밑에 쌓인 만년설은 기이한 은백색 광채를 뿜어내며 맹수와 사내의 험난한 길을 환상적으로 밝혀주고 있었다. 백하의 몸에서 흘러내린 검붉은 피가 맹수의 눈부신 은빛 털을 적시며 얼어붙어 갔지만 맹수는 자신의 등에 실린 그 가냘픈 생명의 무게가 세상 그 어떤 거대한 산맥보다도 무겁고
고귀하게 느껴져 거친 숨소리조차 조심스럽게 골라내었다. 산등성이를 타고 오를수록 대기 중에는 상처를 치유하는 짙은 약초의 향기와 맑고 서늘한 전기가 가득 차올랐고 백하의 희미한 맥박은 간신히 끊어질 듯 이어지며 맹수의 거대한 등짝 위에서 아주 미세한 떨림으로 애처롭게 전해지고 있었다. 맹수의 황금빛 눈동자는 오직 이 선량한 사내를 살려내겠다는 간절한 열망 하나로 붉게 충혈되어 있었다. 그 고요한 짐승의 내면에서는 인간들의 끝없는 탐욕에 대한 분노 대신 오직 백하를 향한 한없는 연민의 파도만이 거세게 일렁이고 있었다. 마침내 맹수가 도착한 곳은 사방이 거대한 수정처럼 빛나는 얼음 폭포로 둘러싸인 아늑한 분지였으며 그 한가운데에는 대지의 따뜻한 지열이 솟아오르는 신비로운 온천수가 영롱한 에메랄드 빛을 내뿜으며 고요히 찰랑거리고 있었다. 이곳은 태백산의 영물들이 천겁의 세월 동안 숨을 거두거나 새 생명을 잉태할 때만 찾아드는 절대적인 성역이었으니 맹수는 온천수 가장자리에 도단한 부드러운 푸른 이끼 위에 백하의 참혹하게 찢겨진 육신을 지극히 조심스러운 동작으로 살며시 내려놓았다. 차가운 이끼 위에 눕혀진 백하의 얼굴은 이미 핏기가 가셔 창백한 밀랍처럼 굳어 있었고 그의 갈라진 입술 사이로는 더 이상 하얀 입김조차 새어나오지 않을 만큼 생명의 불씨가 위태롭게 사그라지고 있었다. 맹수는 엎드린 백하의 곁에 거대한 몸을 둥글게 말고 누워 자신의 뜨거운 체온으로 백하의 얼어붙은 몸을 빈틈없이 감싸 안았으며 상처투성이가 된 백하의 여린 뺨에 자신의 커다란 은빛 머리를 가만히 비비며 가슴이 찢어지는 듯한 구슬픈 울음을 속으로 깊이 삼켜내었다. 참혹하게 망가진 인간의 육신 앞에서 거대한 맹수의 어깨가 처연하게 떨리기 시작했다. 어찌하여 이리도 미련하게 타인을 위해 자신의 모든 것을 내어주었단 말인가. 이 작고 가엾은 인간아. 맹수의 입에서 새어나오지 못한 깊은 탄식은 텔레파시처럼 무거운 파동이 되어 고요한 성역의 공기를 안타깝게 맴돌았고 자신을 살리기 위해 온몸이 부서지는 고문을 묵묵히 견뎌낸 백하의 숭고한 희생 앞에 대자연의 군주마저 고개를 숙일 수밖에 없었다. 짐승의 맑고 거대한 황금빛 눈동자에서 맺히기 시작한 눈물은 평범한 물방울이 아니라 태백산맥이 수백 년간 품어온 순수한 생명력과 정기가 응축된 찬란하고도 경이로운 영역의 결정체였다. 그 거룩한 눈물방울이 새벽의 달빛을 받아 다이아몬드처럼 찬란하게 빛나며 백하의 찢겨진 이마 위로 툭 떨어져 내렸다. 신성한 맹수의 뜨거운 눈물이 백하의 차가운 피부에 닿는 순간 기적처럼 맑고 영롱한 은백색의 파동이 백하의 몸을 중심으로 동심원을 그리며 고요한 수면 위로 퍼져나가듯 사방으로 뻗어나갔다. 그 짐승의 짙은 슬픔과 감사함이 뒤섞인 따뜻한 온기가 백하의 얼어붙은 핏줄을 타고 맹렬하게 흐르기 시작하자 참혹하게 지식여졌던 백하의 깊은 상처 부위에서 눈부신 빗무리가 피어오르며 기괴하게 부러졌던 뼈들이 제자리를 찾아 맞물리는 경이로운 소리가 울려 퍼졌다. 채찍에 갈기갈기 찢겨나갔던 살점들이 새살을 돋아내며 놀라운 속도로 융합되기 시작했고 한 방울 두 방울 떨어지던 맹수의 뜨거운 눈물은 이내 멈출 수 없는 폭포수처럼 흘러내려 백하의 전신을 성스러운 빛의 축복으로 흠뻑 적시었다. 죽음의 깊고 어두운 심연을 덧없이 헤매던 백하의 희미한 의식은 그 압도적이고도 자애로운 생명력의 폭풍 속에서 천천히 기지개를 켜며 무거운 눈꺼풀을 떨기 시작했다. 온몸을 짓누르던 타는 듯한 끔찍한 고통과 얼음 형장의 지독한 냉기가 거짓말처럼 씻겨 내려간 것을 느낀 백하는 마침내 번쩍이며 두 눈을 활짝 치켜떴다. 흐릿했던 시야가 맑아지며 자신의 눈앞에 거대한 은빛 산맥처럼 웅크리고 있는 맹수의 찬란한 자태를 마주하게 된 백하는 자신의 몸이 깃털처럼 가벼워진 것을 깨닫고는 천천히 상체를 일으켜 세웠다.
흉터 하나 없이 매끄럽게 되살아난 자신의 두 손과 튼튼해진 다리를 내려다보며 도무지 믿을 수 없는 이 거대한 기적 앞에 백하는 숨을 헐떡이며 할 말을 잃고 말았다. 백하는 덜덜 떨리는 손을 조심스럽게 뻗어 자신을 애처롭게 바라보는 맹수의 젖은 뺨을 부드럽게 어루만졌고 그의 눈가에서도 참았던 뜨거운 눈물이 봇물 터지듯 쏟아져 내리며 짐승의 은백색 털을 따뜻하게 적시었다. 정녕, 네가 나를 다시 살려낸 것이로구나. 그 무서운 사지에서 목숨을 건진 것만으로도 하늘의 은덕이거늘 이 비루한 육신에 새 생명까지 불어넣어 주다니. 이 크나큰 은혜를 어찌 다 갚으란 말이냐. 백하의 목소리는 더 이상 갈라지고 피를 토하던 쉰소리가 아니라 청아하고 맑은 산의 기운을 머금고 울려 퍼졌으며 맹수는 백하의 따뜻한 손길에 응답하듯 기분 좋은 콧김을 훅 내뿜었다. 맹수는 거대한 머리를 백하의 품으로 깊숙이 파묻고는 마치 주인을 만난 어린 강아지처럼 얼굴을 비비며 꼬리를 쳤고 그 사랑스러운 모습에 백하는 소리내어 울며 짐승의 목을 꽉 끌어안았다. 두 생명이 깊이 교감하는 그 숭고한 순간 태백산맥의 깊은 성역에는 차가운 겨울의 끝을 알리는 따뜻한 봄바람이 기적처럼 불어오기 시작했고 눈 덮인 얼음 폭포 사이로 진귀한 영지버섯과 백년설삼의 푸른 싹들이 경이로운 생명력을 뿜어내며 파릇파릇 솟아오르고 있었다. 백하는 맹수의 단단하고도 부드러운 털을 끌어안으며 벅차오르는 감동에 온몸을 떨었고 자신을 향해 끝없는 자애로움을 내보이는 이 산신의 현신 앞에서 인간과 짐승이라는 경계를 넘어선 우주적인 섭리와 영혼의 끈끈한 결속을 뼈저리게 실감하고 있었다. 걱정하지 마라. 내 평생을 바쳐 이 산과 숲을 지키며 살아갈 터이니 네가 내게 베풀어준 이 기적 같은 온기를 결단코 잊지 않고 다시는 인간의 탐욕이 이 숲을 더럽히지 못하도록 내 목숨을 걸고 막아낼 것이다. 백하는 다짐하듯 단호하게 속삭이며 맹수의 넓은 이마에 자신의 이마를 맞대었고 맹수는 백하의 굳은 맹세에 만족한 듯 가볍게 고개를 끄덕여 보였다. 맹수는 거대한 몸을 천천히 일으켜 세워 쏟아지는 새벽의 은빛 달빛을 등지고 위풍당당하게 섰으며 그 찬란한 황금빛 눈동자에는 더 이상 슬픔이나 분노가 아닌 깊은 평온함과 영원한 이별을 고하는 아스라한 인사가 고스란히 담겨 있었다. 맹수는 마지막으로 백하의 얼굴을 자신의 영혼에 새기려는 듯 한참을 가만히 내려다보더니 대지를 뒤흔드는 맹렬한 포효 대신 아주 낮고 부드러운 숨결을 백하의 정수리에 불어넣어주며 신령스러운 산의 기운과 영원한 축복을 그의 영혼 깊숙이 각인시켜 주었다. 그리고는 신기루가 바람에 흩어지듯 맹수의 거대한 은빛 육신이 수만 개의 빛나는 반딧불이 같은 은가루로 산산이 부서지기 시작하더니 이내 차가운 새벽 안개와 부드럽게 섞여 태백산맥의 깊고 거대한 산봉우리 너머로 환상처럼 스르르 자취를 감추고 말았다. 허공에 남겨진 것은 오직 은은한 잣나무 향기와 백하의 뺨을 스치는 따뜻한 바람뿐이었다. 홀로 남겨진 성역의 온천수 곁에서 백하는 맹수가 사라진 허공을 향해 조용히 무릎을 꿇고 엎드려 뼈에 사무치는 깊은 감사의 절을 3번이나 거푸 올렸고 그의 가슴 속에는 두려움이나 미련 대신 세상을 향한 거대한 경외심과 굳건한 평안함만이 묵직하게 자리 잡게 되었다. 태양의 붉은 첫 햇살이 험준한 산맥을 넘어 숲을 찬란하게 비추기 시작하자 백하는 날개라도 달린 듯 가벼워진 몸을 이끌고 맹수가 튀어놓은 새로운 생명의 기운을 깊이 들이마시며 척박하지만 정겨운 산 아래 고향 마을을 향해 천천히 발걸음을 옮기기 시작했다. 눈밭을 딛고 내려가는 백하의 걸음걸이는 더 이상 가난과 억압에 짓눌려 허리를 굽히던 나약한 약초꾼의 비루한 몸짓이 아니라 신의 축복을 온몸으로 받고 대자연의 무서운 섭리를 깨우친 지혜롭고 당당한 숲의 수호자다운 기품이 넘쳐 흐르고 있었다. 한편 산 아래 화전민 마을의 아침은
지독한 두려움과 잿더미가 된 절망 속에서 밝아왔으나 날이 완전히 밝고 나서야 촌민들은 지난밤 산 중턱에서 번쩍이던 기이한 은빛 섬광과 천지를 뒤흔들던 무서운 포효가 곧 황대감과 그의 사악한 무리들을 향한 하늘의 잔혹한 핏빛 징벌이었음을 깨닫게 되었다. 불탄 집터를 눈물로 수습하려 조심스레 밖으로 나온 아낙네들과 노인들은 마을 어귀를 지키던 황대감의 포악한 사냥개들이 모두 목줄이 끊어진 채 달아났고 관아에서 내려보낸 수하들마저 겁에 질려 혼비백산하여 도주했다는 소식을 전해 듣고는 오열하기 시작했다. 오만방자하고 잔인했던 탐관오리의 폭정이 하룻밤 사이에 산신의 분노로 흔적도 없이 재가 되어버린 이 비현실적인 기적 속에서 촌민들은 피눈물 범벅이 된 얼굴로 엎드려 태백산의 신령한 봉우리를 향해 연신 머리를 조아리며 억울하게 죽어간 이들의 넋을 기리고 하늘의 은혜에 깊이 감복하고 있었다. 촌민들이 잿더미 속에서 찌그러진 솥단지를 건져내며 서로를 위로하고 있을 무렵 마을 어귀에 굽어진 산길을 따라 찢어진 누더기 대신 정갈한 산의 기운을 두른 듯 온몸에서 맑은 생기를 뿜어내며 걸어 내려오는 한 사내의 모습이 보이자 모두가 하던 일을 멈추었다. 아니, 저기 오는 이가 어제 대감의 수하들에게 끌려가 죽은 줄만 알았던 약초꾼 백하가 아니더냐. 얼음 형장에 끌려가서 살아 돌아온 자가 단 한 명도 없거늘 어찌 저리도 상처 하나 없는 성한 몸으로 늠름하게 걸어온단 말이냐. 촌장이 덜덜 떨리는 지팡이를 짚은 채 경악에 찬 목소리로 외쳤다. 어릴 적부터 고아였던 백하를 거두어 보살펴주던 이웃 안악은 홀령을 본 듯 바닥에 주저앉았다가 이내 치맛자락을 부여잡고 다급하게 달려가 백하의 따뜻한 손을 꽉 부여잡고는 목 놓아 안도의 눈물을 쏟아내며 그의 달을 무사귀환을 반겼. 촌민들에게 에워싸인 백하는 자신을 향해 쏟아지는 수많은 질문과 경이로운 시선 앞에서도 결코 어젯밤의 핏빛 참극이나 산신령의 압도적인 자태에 대해 무용담처럼 왈가왈부하지 않았으며 그저 인자하고도 깊은 눈웃음을 지으며 부드러운 목소리로 마을 사람들의 불안한 마음을 다독일 뿐이었다. 하늘이 우리를 불쌍히 여겨 악인들을 징벌하셨으니 이제 우리는 더 이상 관아의 칼날을 두려워할 필요 없이 이 넉넉한 산하의 품속에서 서로 의지하며 묵묵히 살아가면 될 뿐이옵니다. 대감의 무자비한 횡포는 어젯밤의 눈보라와 함께 영원히 끝이 났으니 어서 무너진 집을 다시 일으켜 세우고 얼어붙은 밭을 일구어 다가올 따뜻한 봄을 맞이합시다. 백하의 평온하고도 힘있는 말 한마디는 촌민들의 찢어진 가슴을 어루만지는 신비로운 묘약과도 같았고 사람들은 백하의 다부진 어깨에서 이전에 볼 수 없었던 거대한 산맥과도 같은 든든함을 느끼며 그의 말을 따르기로 결의했다. 그날 이후 백하는 가난한 마을의 지혜롭고 존경받는 어르신이자 태백산을 지키는 영험한 수호자로 추앙받게 되었으며 신기하게도 그의 손길이 닿는 밭에서는 지독한 흉년에도 곡식이 풍성하게 자라나 마을의 창고를 가득 채워주었다. 또한 백하가 깊은 산속에서 위험을 무릅쓰고 캐어오는 약초들은 죽어가는 병자의 숨결도 되살려내는 기적 같은 효험을 발휘하여 화전민 마을을 인근에서 가장 살기 좋고 번창하는 곳으로 탈바꿈시켰으며 황대감의 가혹한 수탈이 사라진 영지에는 매일같이 아이들의 맑고 평화로운 웃음소리가 피어나기 시작했다. 촌민들은 인간의 더러운 탐욕을 버리고 대자연의 엄격한 섭리에 순응하며 겨울철 굶주린 산짐승 하나 함부로 해치지 않고 먹이를 나누어주는 선량한 삶의 방식을 철저하게 지켜나갔으니 이는 모두 생명의 고귀함을 증명해낸 백하의 가르침 덕분이었다. 백하는 더 이상 가난에 찌들어 매를 맞던 외롭고 가련한 사내가 아니라 거대한 자연과 나약한 인간을 조화롭게 이어주는 견고한 다리 역할을 수행하며 자신의 남은 긴 생애를 타인을 향한 배륜과 한없는 자비로 넉넉하게 채워나가기 시작했다. 계절이 수십 번 바뀌고
백화의 검었던 머리칼에 하얀 서리가 곱게 내려앉은 어느 깊고 고요한 겨울밤 백화는 옛 누더기 움막터에 마을 사람들이 정성껏 지어준 튼튼하고 아늑한 귀틀집 방 안에서 화로에 따뜻한 온기를 쬐고 있었다. 그는 따뜻한 차를 마시며 창밖으로 펑펑 쏟아지는 하얀 눈보라를 평온한 시선으로 바라보고 있었는데 오랜 세월이 흘렀음에도 그의 눈빛은 청년 시절의 맑고 깊은 기운을 그대로 간직하고 있었고 신의 정기를 머금은 그의 육신은 병마의 고통 한 번 없이 안락한 노년을 만끽하고 있었다. 찻잔을 내려놓으며 지난날의 핏빛 형장과 경이로웠던 기적의 밤을 회상하던 백화의 주름진 입가에는 한없이 부드러운 미소가 번졌고 그는 언제나처럼 가슴속에 깊이 살아 숨쉬는 그 위대한 은빛 맹수에게 소리 없는 안부와 감사의 인사를 건네고 있었다. 그때 세차게 몰아치던 매서운 산바람 소리가 잠시 깼는가 싶더니 굳게 닫힌 방문 밖에서 눈을 밟는 바스락거리는 미세한 발소리가 들려왔고 칠흑 같은 어둠을 뚫고 은은하게 번져오는 신비로운 은백색의 빗줄기가 낡은 문풍지를 부드럽게 투과하여 백화의 어두운 방안을 환상적으로 비추기 시작했다. 백화가 빙그레 웃음을 지으며 자리에서 일어나 천천히 방문을 열어젖히자 처마 밑에는 그 옛날 짐승의 눈부신 털빛을 연상케 하는 영롱한 은빛을 머금은 희귀한 천년설사만 뿌리가 소복이 쌓인 눈 위에 가지런히 놓여 있었다. 짐승의 모습은 보이지 않았으나 멀리 산등성이 너머로는 맹수의 부드러운 콧김 같은 따뜻한 바람만이 백화의 뺨을 다정하게 스쳐 지나가고 있었고 백화는 고개를 끄덕이며 밤하늘을 향해 껄껄 웃었다. 허허, 이 미련하고도 정 많은 녀석아. 세월이 이리 흘렀건만 여전히 나를 잊지 않고 이 귀한 것을 몰래 내어준단 말이냐. 산삼을 조심스레 집어든 백화의 두 눈에는 짐승과의 끊어지지 않는 인연에 대한 깊은 감동의 눈물이 촉촉하게 맺혔고 방 안의 화로에서 타오르는 붉은 불꽃은 늙은 수호자의 젖은 뺨을 따스하게 어루만져 주고 있었다. 세상 만물의 이치란 결국 끊임없이 돌고 도는 인과의 거대한 수레바퀴와 같아서 티끌처럼 작고 연약한 생명을 무참히 짓밟은 자는 천지를 뒤흔드는 분노의 심판을 결코 피할 수 없음을 이 오래된 태백산맥의 숲은 너무도 잘 알고 있었다. 반면 어떠한 대가를 바라지 않고 타인을 위해 베푼 순수하고 희생적인 자비는 반드시 거대한 기적이라는 이름으로 돌아와 그 맑은 영혼을 구원한다는 절대적인 진리를 조용히 증명하는 아름다운 밤이었다. 황대감의 끝없는 탐욕은 피비린내 나는 비참한 파멸의 재가 되어 차가운 산바람에 영원히 흩어졌으나 백화가 묵묵히 보여준 고결한 희생은 대자연의 굳게 닫힌 심장을 울려 핍박받던 화전민 마을 전체를 축복의 땅으로 거듭나게 한 위대한 구원의 씨앗이 되었다. 눈 덮인 험준한 산맥의 고요하고 넉넉한 품속에서 인간과 신령스러운 맹수가 피 끓는 희생으로 맺어낸 이 깊고 눈부신 교감의 서사는 매서운 삭풍이 몰아치는 긴 겨울밤마다 화롯가에 모여 앉은 후세 사람들의 입을 통해 시들지 않는 따뜻한 전설이 되어 영원토록 굽이쳐 흐를 것이었다.